ซ้อมคำขานนาค คำขออุปสมบท ก็ซ้อมให้มันเข้ากัน เพิ่นขอไว้ว่าหลังเลือกตั้งจั่งสิหามื้อให้ดอกนะ แต่ผู้นั้นได้หรือยังล่ะ ผู้มาทีหลังนั่น ได้แน่แล้วเนาะ บ่ต้องกังวลดอก ค่อยๆ เฮ็ดไป ให้พระพี่เลี้ยงเพิ่นก็เบิ่งอยู่หั่นล่ะ คือ หลังเลือกตั้งน่าสิมีมาอีกอยู่ มันบ่มีเงินค่ารถเดี๋ยวนี้ มันถ้าเอาเงินผู้แทน เอ้า มันแม่นอีหลีเด้ บ่มีเงินค่ารถ ถ้าเอาเงินพวกเขาแจกซะก่อน ตาทองได้แล้ว ก็หาหนังสืออริยวินัยไปอ่านไว้ ศึกษาไว้ ว่าทุกคนบวชเข้ามานะ หลวงพ่อก็สิแจกหนังสืออริยวินัยให้ทุกองค์ เพราะว่ามันหลาย พระวินัยมันหลายอยู่ ให้ไปศึกษาเอาเอง ให้ไปเรียนรู้เอาเอง จดจำเอาเอง เฮาบ่ทันรู้จักว่า การปฏิบัติโต การทำโตแบบใด การเว้า การกิน การอยู่ การใช้สิ่งของแบบใด มันจึงจะถูกต้องตามพระวินัย จึงจะได้ธรรม เลยให้ไปศึกษาเอาเอง สิเว้าทั้งเบิดมันก็เว้าบ่ได้ มันก็แค่เอาหนังสือมาอ่านให้กันฟัง ก็เลยว่าให้ไปอ่านเอาเองโลด เฮาศึกษาพระวินัยแล้ว เฮาก็เอาไว้ตักเตือนตัวเอง เอาไว้บอกตัวเอง จี้ตัวเอง สอนตัวเองเด้ บ่แม่นศึกษารู้แล้ว เอาไปบอกผู้อื่น ไปจี้ผู้อื่น ไปตำหนิผู้อื่น เข้าใจว่าตัวเองปฏิบัติดี แต่ว่าไปหาว่าให้ผู้อื่น มันทันได้เสี้ยวดีอิหยังมันเด้ อันนั้น นั่นแหละ หลายๆ คนที่ศึกษาพระวินัยแล้ว ศึกษาพระธรรมแล้ว ก็เอาไปตำหนิผู้อื่น การตำหนิผู้อื่นแม้นคนผู้นั้นสิผิดจริงก็ซ่างนะ มันก็เป็นการก่อเรื่องราวกังวลเร่าร้อนเข้าสู่หัวใจเจ้าของดีๆ นี่เอง แม่นความเพิ่นเบิด เพราะว่ากรรม การกระทำของไผของมัน ย่อมให้ผลแก่ผู้กระทำ เฮาบ่ต้องไปมีเศษส่วนของกรรมอันนั้นดอก ต่างฝ่ายต่างเบิ่งเจ้าของ ต่างฝ่ายต่างอยู่กับตัวเอง หลักการปฏิบัติสติปัฏฐานสี่นี่ การตั้งมั่นอยู่ในฐานที่ตั้งแห่งจิต เฮามีฐานที่ตั้งของเฮาเองแล้ว ในกาย คือลมหายใจ นี่คือกาย ในกาย ในเวทนา คือความรู้สึกอันเป็นอาการปีติที่มันเกิดขึ้น หลังจากความคิดบ่ไปนึกปรุงแต่งอย่างอื่น ปีติก็เกิดขึ้น กาย เวทนา จิต จิตในจิตก็คือสังเกตความคิดเจ้าของเอง ศึกษาความคิดเจ้าของเองให้ดีๆ หรือควบคุมความคิดเจ้าของเอง ให้อยู่ในกายคือลมหายใจ ให้อยู่ในเวทนา ในเวทนาคือความรู้สึกปีติ มันสิไปตำหนิไผได้ มันสิไปผิดกับไผได้ มันผิดกับไผบ่ได้เด้ เพราะว่ามันเบิ่งความคิดเจ้าของ มันสังเกตความคิดเจ้าของอยู่นี่ มึงหนีจากลมเนาะ ดึงกลับขึ้นมา คิดขึ้นมา มึงหนีจากความรู้สึกในกายเนาะ คิดขึ้นมาอีก นั่นแหละ แต่เฮาแม่นพระสิอยู่นำกันเท่าใดร้อยก็ตาม บ่ทะเลาะเบาะแว้งกัน บ่มีเรื่องราวกัน เพราะว่าต่างฝ่ายต่างอยู่ในกายของไผของมัน บ่ได้ไปอยู่ในกายของผู้อื่น นั่นแหละ ใจเจ้าของเอง ความคิด ความรู้สึกเจ้าของเอง อยู่ในกายตัวเองแท้ๆ ก็ต้องควบคุมของตัวเอง สิไปควบคุมอิหยังกับผู้อื่น นี่แหละจั่งว่า กายใจเจ้าของแท้ๆ ยังควบคุมยาก แล้วสิ่งใดเฮาสิไปควบคุมผู้อื่นเฮ็ดหยัง ว่าการปฏิบัติทั้งหมดแล้วมันก็รวบรวมลงที่ว่าเฮ็ดให้ตัวเองหลุดพ้นจากการเกิด อันเกิดจากความคิด อันเกิดจากความยึดมั่นถือมั่น อันเกิดจากตัณหา ฉะนั้นจุดใหญ่มันเลยควบคุมความคิดเจ้าของเลย ให้มาอยู่ในกายเจ้าของนั่นแหละ ใจผู้อื่น อยู่ในกายผู้อื่น เฮาสิไปควบคุมมันได้จั่งใด เฮาบ่ป่วยแทนเขาได้ เฮาบ่รับรู้ความรู้สึกเจ็บปวดแทนเขาได้ เฮาบ่ไข้บ่หนาวแทนเขาได้เด้ นั่นแล้ว เฮาบ่หนุ่มแทนเขาได้อีก สิไปเว้าหยังกับความคิดผู้อื่น เฮาสิไปรู้หยังแต่ความคิดของเจ้าของก็บ่รู้ล่ะ นั่นแหละจึงว่าเน้นลงที่ตัวเอง ทำตัวเองให้หลุดพ้นเถอะ บ่ต้องไปเอาผู้อื่นหลุดดอก เขาต้องทำของเขาเอง นั่นแหละจึงบอกว่าแต่ละคนถ้าศึกษาพระธรรมแล้ว ศึกษาพระวินัยแล้ว เอาไว้ตำหนิตัวเอง เอาไว้เตือนตัวเอง บอกตัวเอง ควบคุมตนเอง บ่ต้องไปควบคุมผู้อื่นดอก สุดท้ายแล้วเฮาก็ต้อง เวลาเฮาสิตาย เฮาก็ตายผู้เดียวเฮาเองนั่นแหละ บ่มีผู้ใดมารับรู้ความรู้สึกก่อนตาย หรือขณะตายนำเฮาได้ดอก เอาตัวเองให้พ้น มีหม่องเดียวที่สิบ่ทุกข์ คือนิพพาน นอกนั้นทุกข์เบิด ทุกข์เพราะการเกิดเบิด เกิดเป็นคนก็ยังทุกข์เพียงนี้แล้ว เป็นเดรัจฉานยังไร้อิสระ เดรัจฉานเขาถือว่าเป็นอาหารเขา คือพวกเฮาเข้าใจนั่นแหละ เฮาก็ยังเข้าใจว่าปลานี่เป็นอาหาร หมูนั่นเป็นอาหาร ไก่เป็นอาหาร เป็ดเป็นอาหาร กุ้ง หอย ปู ปลา หอยแครง แมลงภู่เป็นอาหาร แต่ว่านั่นเป็นกรรมที่เขาได้พลาดลงไปแล้ว ที่เขาบ่ดูตัวเอง เขาบ่ควบคุมความคิดตัวเอง มีแต่ตัณหา มีแต่อุปาทาน มีแต่ความอยากได้ อยากดี อยากมี อยากเป็น มีแต่โลภ อยากได้ของผู้อื่นอย่างรุนแรง ฆ่า ปล้น จี้ ลัก คดโกง เอาสารพัดรูปแบบ นั่นแหละ เป็นเพราะว่ากรรมของเขาจึงไปเกิดเป็นสัตว์เดรัจฉานลักษณะนั้น เฮาเข้าใจเป็นอาหาร ที่จริงเขาก็คนคือเฮานั่นแหละ แต่ทีแรกก็ดี นั่นแหละ ความผิดพลาด พวกเฮาเป็นคน พวกเฮายังมีอิสระหลายอย่างอยู่เด้ พวกเฮายังเป็นอิสระได้อยู่ แต่สัตว์เดรัจฉานอิสระบ่ได้ หากินก็ระแวดระวัง ระวังคนสิไปกิน แล้วก็สัตว์กับสัตว์เหมือนกันก็ระวังกันเองอีกนะ แต่ว่าสัตว์กับสัตว์มันบ่ได้ร้ายกาจเท่ากับคนดอก นั่นแหละ จั่งว่า เพราะว่าเขาบ่เบิ่งตัวเอง บ่รู้ตัวเอง ถ้าสิเว้าเรื่องสัตว์นรกจั่งซี้ เฮาก็บ่เห็นนำ เว้าเรื่องเปรต เฮาก็บ่เห็นนำ เกิดเป็นสัตว์นรกก็ทุกข์ที่สุดแล้วล่ะ เพราะกินแต่ความร้อน อาหารของเขาคือหยัง ไฟ ร้อนยิ่งกว่าไฟในโลกมนุษย์อีก โดดเข้าเตาถ่านยังบ่ได้ทรมานส่ำกันกับในไฟนรกเด้ นั่นแหละ เปรตอาหารเขาหยัง ความหิว แสวงหาแต่สิกิน กินก้อนถ่านไฟมั่ง กินมูตร กินคูถ กินหยังที่สกปรกโสมมมั่ง ที่เคยดูถูกผู้อื่น ที่เคยขี้ตระหนี่ถี่เหนียว ที่เคยไปลักปล้นจี้ผู้อื่นนั่นแหละ เดรัจฉานจั่งซี้ การหากินหาอยู่ของเขาก็ระวังเบิด ระวังสัตว์ด้วยกันเอง ระวังคนหมู่นี้ นั่นแหละ เกิดเป็นมนุษย์ก็ทุกข์ขนาดนี้แล้ว อย่าเข้าใจว่าเทวดาบ่ทุกข์เด้ เนี่ย เรียงลำดับให้ฟัง ภุมมเทวดา รุกขเทวดา นี่อยู่นำเฮาเดี๋ยวนี้ก็ดี ก็ทุกข์เหมือนกัน อากาศเทวดาจะจาตุมขึ้นไปก็ทุกข์เหมือนกัน จนฮอดพรหมโลกจนถึงที่สุดอรูปภพก็ตาม ทุกข์เหมือนกัน หม่องบ่ทุกข์มีหม่องเดียวเด้อ นิพพานเท่านั้น นิพพานแปลว่าสิ้นซึ่งตัณหาและอุปาทาน หมดความอยาก หมดความปรารถนา หมดความเห็น วางความเห็นทั้งเบิดเลย บ่แสดงความคิดเห็นผิดถูกกับไผ บ่แสดงความคิดเห็นบาปบุญกับไผ คือบ่ถือเอาอิหยังมันจักอันจักอย่าง ไร้ปราศจากความรู้สึกนึกคิดในความอยากได้และอยากเป็น ความรู้สึกนึกคิดมีเฉพาะกาย ความรู้สึกนึกคิด หรือความคิดมีเฉพาะธรรม อันใดเป็นประโยชน์ก็คุยกันไป มีความคิดแสดงความเห็นกันไป แต่ว่าบ่ได้ยึดในความเห็นว่าผิดว่าถูกกับไผ เพียงแต่ว่าบอกทางเท่านั้น จั่งว่าพวกเฮาฝึกเบิ่งตนเอง เรียนธรรมะ รู้ธรรมะ ก็เรียนรู้ว่าเพื่อให้ตัวเองเดินออกจากสิ่งที่มันเป็นอธรรม เฮาบ่เบียดเบียน เฮาบ่เบียดทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ภิกษุนักบวช หนทางมันสะดวกแล้ว หลวงพ่อบ่ต้องการหยัง เบิ่งตนเองเลย บ่ต้องมาเฮ็ดเวียกเฮ็ดงานอิหยังก็ได้ ขอให้มึงมุ่งมั่นปฏิบัติในตนเองเถอะ ส่วนเครื่องอยู่การงาน นานๆ มันจึงมีทีหนึ่งดอก ยิ่งงานภายนอก รับนิมนต์ไปหั่นไปนี่ หั่งบ่เอาเลย เฮาบ่ยุ่งเลย แล้วแต่ นะ บ่ยุ่ง นั่นแหละ เฮาบ่เฮ็ดตามกิเลสตัณหาคนทั้งโลกเด้ เฮาควบคุมกิเลสตัณหาเฮาเอง บ่ให้มันแสดงออกไป บ่ให้มันพุ่งออกไป บ่รับงานอิหยังใดๆ ทั้งสิ้น ไผสิเคารพนับถือ บ่เคารพนับถือ บ่ได้เฮ็ดให้เฮาหลุดพ้นได้เด้ โตเฮาเองต้องเฮ็ดโตเฮาเอง ไผสิมาหรือบ่มา บ่ได้ไปถือเอา บ่เกี่ยวกัน เฮาให้มันพ้น เป็นพอ คนที่ศรัทธาหรือบ่ศรัทธา เคารพนับถือปฏิบัติ หรือมีความเห็นกับเฮาแนวใดก็ซ่าง บ่ได้เฮ็ดให้เฮาหลุด เฮ็ดให้เฮาพ้นเด้ เอาเฮาเอง เฮ็ดเฮาเองล้วนๆ นั่นแหละ ที่มาเห็นเอาอยู่เดี๋ยวนี้ มันเฮ็ดมาพอแฮงแล้วล่ะ อันเรื่องว่าปฏิบัติอุกฤษอุกหยังก็แล้วแต่ ยิ่งยวดอุกฤษ อดหลับอดนอนผ่อนอาหาร บ่เว้านำคนเลยถึง 6 ปี จั่งซี้ มันเฮ็ดมาพอแฮงแล้วเด้ ไปเลือกเฟ้นธรรม ไปจัดการตนเอง มันมาพอแฮงนั่นล่ะ แต่ว่านำสิ่งที่ง่ายที่สุดมาให้ทุกคนฝึกหัดเอา ง่ายๆ เด้บาดนี้ เลยว่าเฮาเอายอดมัน เฮาเอาผลมันมา เฮาเอาตัวนั้นมาให้พวกเขา แค่ว่าประคองไปแค่ซามตายหนึ่งเด้ คือทรงฌานเจริญฌานด้วยลมหายใจ ด้วยการจับอุณาโลม ทำความรู้สึกอยู่เพียงแค่อยู่ในกายตัวเอง ควบคุมความคิดเจ้าของเอง บ่ให้มันออกจากลมหายใจแน่ เวทนา คือความรู้สึกนิ่มนวลอยู่กายเจ้าของแน่นี่ จิตเป็นผู้ควบคุม เป็นผู้รู้ของมันเองอยู่แล้ว กายเวทนาจิต จิตเวทนากาย ให้แค่ทำความรู้สึกอยู่ในแค่นี้ ในตัวเอง จุดใดจุดหนึ่ง ตรงกลางหน้าผาก ตรงหัว ตรงท่ามกลางระหว่างหน้าอก เฮ็ดอยู่แค่นี้จนเฒ่าตาย รับรองให้โลดว่าบ่เกิดก็แล้วกันนะ พวกเจ้าเฮ็ดได้จั่งซี้เด้ นั่นแหละ พวกเจ้าเฮ็ดได้จั่งซี้ แบบนี้ คิดออกแล้วเนาะ กลับมาลมหายใจ คิดออกแล้วเนาะ กลับมาอยู่ในความรู้สึกในกาย แค่นี้ รับรองว่าตายบ่ได้เกิดก็แล้วกันนา นั่นแหละ ความคิดของเฮามันบ่ไปตั้งอยู่กับไผ บ่ไปอยู่ในกายของไผ เข้าใจบ่ล่ะ เฮาบ่คิดถึงผู้นั้นผู้นี้ เอิ้นว่าบ่ไปอยู่ในกายของไผ ความรู้สึกของเฮาบ่ไปสุขไปทุกข์กับไผ พอใจและบ่พอใจกับไผ บ่ว่าบุคคลนั้น สัตว์นั้น สิ่งของนั้นๆ บ่ไปมีบ้าน บ่ไปมีรถ บ่ไปมีเรือกสวนไร่นา บ่ไปมีทรัพย์สมบัติ บ่มีกิจการงาน บ่มีธุรกิจ บ่ไปแทรกซ้อนอยู่ในเงิน ในทอง ในชื่อเสียง ในยศ บ่ได้ไปแทรกซ้อนอยู่นำไผนั่นแหละ จิตไม่มีที่ตั้ง แต่จิตนี่ตั้งไว้ในที่สติปัฏฐาน ตั้งแล้วหยั่งลงแล้ว ในแห่งความมั่นคง ในการกระทำของตัวเอง ตั้งลงแล้วหยั่งลงแล้วในกาย คือลมหายใจนี่แหละ ในกาย ในกายหนึ่ง เวทนาคือความรู้สึก เวทนาในเวทนา อันเป็นอุเบกขาเวทนา เนี่ย จิตในจิต ควบคุมความคิดเจ้าของ ให้มันมาอยู่เฉพาะในกาย คือรู้สึกตัว เท่านี้ เฮ็ดอยู่แค่นี้ วิธีเฮาก็บอก เฮาก็สอนให้ จนเฮ็ดได้ พวกเฮาแสวงหามาตั้งหลายปี มาอยู่นี่ เอาให้ 10 นาทีเฮ็ดได้โลดนี่ ตั้งใจเฮ็ดเบิ่ง 30 ปี 40 ปี แสวงหา แล่นหาบุญหาบารมี แล่นหาพระอรหันต์ ถ้าบ่หันเข้ามาหาตัวเอง มันสิเห็นบ่พระอรหันต์ มีแต่หันเข้ามาหาตัวเอง หันเข้ามาหาลมหายใจตัวเองนี่หนึ่ง แต่กี้มีปะ ไปให้ค่า ยกค่า โอ้ย องค์นั้นดี องค์นั้นอรหันต์ ด้อยค่า โอ้ย องค์นั้นบ่ดี เว้าบ่ม่วน นั่นไปละ ไปด้อยค่าและให้ค่าบุคคลผู้อื่น ออกไปอยู่ในกายผู้อื่นเบิด จากบัดนี้ คิดถึงผู้นั้น คิดถึงผู้นี้ ไปอยู่นำผู้อื่นเบิด แต่ว่านี่วิธีที่ง่ายแล้วเนี่ย หันเข้ามาอยู่กับตัวเอง พระอรหันต์อยู่ในฮูดังนี่แหละ สิไปอยู่ไส นั่นแหละ ผู้ใดอยู่ในลมหายใจได้หนึ่ง อยู่ในความรู้สึกในกายได้ นี่ จิต ก็แปลว่าผู้รู้ ผู้รู้กับจิตคือสิ่งเดียวกัน จิต สติ ผู้รู้ คือนึกถึงลมหายใจมั่ง ความรู้สึกด้วยตัวเองมั่ง แค่นี้ พระอรหันต์เพิ่นบ่ได้ไปรู้อิหยังมากดอก รู้อยู่ในกายเจ้าของนี่หนึ่งเด้ อยู่ในกายเจ้าของนี่แหละ อันนั้นมันแยกย่อยซื่อๆดอก อันนั้นพอได้เป็นแนวทางที่เพิ่นเว้าเรื่องสวรรค์มั่ง เว้าเรื่องนรกมั่ง เพิ่นเว้าผลของการกระทำในบาปในบุญ เพิ่นเห็นแล้ว เพิ่นเห็นแล้ว เพิ่นเห็นโทษ เพิ่นจึงนำออกมาแสดง คิดแบบนี้ ทำแบบนี้ พูดแบบนี้ ไปเป็นนั่นเป็นนี่นะ แต่ถ้าเฮาหันเข้ามาอยู่ในลมหายใจตัวเองมั่ง อยู่ในความรู้สึกแห่งกายมั่ง ทำไปเท่าตายนั่นน่ะ และหนทางพ้นทุกข์ก็ลมหายใจเฮาเองเด้อ ทุกข์เพราะว่าเกิดนี่แหละ บ่ได้ทุกข์อย่างอื่นละ เกิดเพราะว่ายึดนั่นแหละ นั่น ไปหั่นล่ะ นั่นแหละ เพราะฉะนั้นก็ ความเกิดทั้งเบิดรวมอยู่ที่ความคิด ถ้าเฮาหยุดคิดได้มันก็บ่เกิดทันเด้ล่ะ นำตรงนี้กลับเข้ามาสู่ลมหายใจ ทรงฌาน เจริญฌาน รักษาความรู้สึก อันเป็นหนึ่ง ในกายเจ้าของเอง นี่แหละเอิ้นว่าทรงฌาน เจริญฌาน หนึ่ง สอง สาม สี่ สี่ สาม สอง หนึ่ง ไล่ไป บ่ต้องมีหยังมาก แค่ปฐมฌานนี่ มันก็สามารถป้องกันมารทั้งหลายได้แล้วล่ะ ปฐมะแปลว่าหนึ่ง แปลว่าพื้นฐาน ปฐมนั่นแหละ พื้นฐาน แค่ในพื้นฐานนี่ รู้ลมหายใจกับอุณาโลมเกิดขึ้นแค่นี้ มันยังเห็นดอกความคิด เอ้า มึงไปแล้วเนาะ มันไปคิดถึง ไปอยู่ ไปคิดถึงบุคคลผู้นั้น ไปอยู่ในกายผู้นั้น ผู้หญิงผู้ชาย ลูกหลานเหลนหล่อน ไผก็ตาม วัตถุสิ่งของอะ มึงคือบ่กลับมาลมเนี่ย ก็กลับมาลม กลับมา เฮ็ดไปเฮ็ดมาก็ค่อยเลื่อนลำดับขั้นเอาเองดอก เนี่ย แล้วก็การทรงฌานเจริญฌานนี่ มารทั้งหลายไม่สามารถที่จะทำอันตรายเราได้เลย มารทั้งหลาย มารแปลว่าผู้ขวาง ผู้ฆ่า ผู้ล้าง ผู้ทำลาย ไม่ให้เรานึกถึงความดี ไม่ให้เราเข้าถึงจิตตั้งมั่น แต่ถ้าเฮาอยู่ในของมันเอง หมายถึงความคิดของเฮานี่อยู่ในลมนี่ รู้ลมเข้า รู้ลมออก อิหยังก็เฮ็ดเฮาบ่ได้ นั่นแหละ เฮ็ดบ่ได้ คือบอกว่าเป็นวิธีที่ง่ายสำหรับทุกคนแล้ว พวกเฮาที่บ่เคยทำบาป บ่เคยทำผิด บ่มีจักคน เฮาเคยลัก เฮาเคยฆ่าสัตว์ เฮาเคยเฮ็ดผิดมาแล้ว จึงบอกว่าพวกเจ้าสิทำอกุศลกรรม บาปกรรมใหญ่หนัก เว้นไว้เฉพาะอนันตริยกรรม เพียงใดก็ช่าง จะฆ่าคนมา 100 คน 1,000 คน 100,000 คนก็ตาม ก็สามารถเข้าสู่การบรรลุธรรมเป็นอรหันต์ได้เหมือนกัน ในเรื่องราวเก่าๆ สมัยพุทธกาลก็มีอยู่ โจรองคุลิมานก็เป็นอรหันต์ได้ ฆ่าคน 1,000 กว่าคน สันตติอำมาตย์ฆ่าคน 100,000 กว่าคน มหาโจร นายฆาตกร ฆาตระ มีลูกน้องบริวารเป็นโจร 35,000 มันจะบ่ฆ่าหลายโพดบ่ ปล้นจี้ฆ่า ยังสามารถบรรลุได้ ถ้าเว้าเรื่องผู้หญิง หญิงโจรก็มี ก็ยังสามารถบรรลุได้ หญิงที่เป็นโสเภณีก็มี แท้งลูกมาเท่าไหร่ลูกแล้ว ออกลูกหญิงลูกชายมา เอาไปถิ่ม จังซี้ ก็เท่าใดแล้ว ก็ยังสามารถบรรลุได้ ภาษาหยัง เฮาบ่ได้ไปโหดเหี้ยมปานนั้นนะ นั่นแหละ กรรมอนันตริยกรรมเฮาก็บ่เฮ็ดตั๊ว บ่เคยฆ่าพ่อฆ่าแม่ บ่เคยฆ่าพระอรหันต์ เฮาสิไปคิดยากหยัง เฮาบ่ได้ไปยุยงพระสงฆ์องค์เจ้าให้แตกแยกสามัคคีกัน จนเขาเจ้าเป็นเรื่องเป็นความขึ้นโรงขึ้นศาล หรือฆ่ากันตายได้เนี่ย นี่แหละสังฆเภท ก็บ่เคยเฮ็ดตั๊ว บ่ต้องไปเว้าเรื่องไปหาทำลายพระพุทธเจ้า เพราะว่าเฮาบ่ทันแล้ว นั่นแหละ ให้มั่นใจโลด พวกเฮาสิเคยทำบาปทำผิดมา อย่าคิดถึงมัน วิธีตัดอกุศลกรรมเก่า เพียงแค่อย่าไปคิดถึงเรื่องเก่าๆ แต่กลับมาคิดถึงลมหายใจ รู้ในปัจจุบัน สติระลึกรู้ในปัจจุบัน ปัจจุบันคือหยัง ลมเข้าออก สติปัจจุบันก็คือลมหายใจเข้าออก สติปัจจุบันก็คือความรู้สึกโต นั่นแหละ เพื่อผู้จับจุดอุณาโลมบ่ทันได้แล้ว เลยบอกว่าลมหายใจเข้าออกมั่ง ความรู้สึกตัวนิ่มนวลกลางหัวกลางหน้าผากมั่ง แค่นี้ เฮ็ดอยู่แค่นี้ เฮ็ดไปเท่าตาย เอาหน้า มันนั่งสิมีหรอก ตกกระไดพลอยโจร จิตสุดท้ายก่อนสิตาย มันบ่มี มันบ่สามารถสิไประลึกนึก บ่มีผู้ใดอันสิซอยเฮาได้ แม่นเฮาไปนึกถึงเขาแล้ว เขาก็ซอยเฮาบ่ได้นะ สุดท้ายมามันก็มานึกถึงลมหายใจ คนที่ฟังธรรมจิตสุดท้ายก่อนตายพร้อมกับอยู่ลมหายใจ ดีบ่ดีได้อรหันตผลในขณะที่สิ้นใจ ถ้าไม่ได้อรหันตผลเนี่ย ได้อนาคามีเด้ นั่นแหละจึงบอกว่า เถอะนา พวกเจ้า สิ้นใจอยู่ในลมหายใจ ตายแต่บ่ได้เกิด บ่กลับมาเกิดทุกข์อีก เข้าใจบ่นี่ อยากว่าให้ทุกคนน่ะมั่นใจเฮ็ดไปนะ บวชเข้ามาแล้ว เฮาก็มาตำหนิเจ้าของ พวกผู้บวชก็ดี นั่นแหละ สิอยู่เป็นร้อยเป็นพันก็ซ่างเด้ บ่ได้ผิดกันเด้ เพราะว่าต่างฝ่ายต่างดูตัวเอง ดูตัวเอง บ่แม่นไปเบิ่งผู้อื่นนั่นแหละ พอ